สวัสดีครับผม วันนี้สวดมนต์ถูบ้านครับผม นิมนต์พระสงฆ์มารดน้ำดำหัวผู้หลักผู้ใหญ่ครับ ประเพณีสงกรานต์ บ้านสมบูรณ์เหนือ อำเภอขุขันธ์ จังหวัดศรีสะเกษครับผม สนุกสนานมากครับผม ผู้เฒ่าผู้แก่ให้พร เจ้าไปฟังภาคอีสานคือเฮ็ดน้อจังซี้ มักอ้ายดีๆ เฮ็ดจังซี้กับอ้ายจังใด คึกคื้นมากครับผม ใส่ว่ามักอ้ายสิบ่ไปหมายคนใหม่ ว่าบ่หลายใจ บ่อ้ายสิเว้าแน่บ่ ประเพณีสงกรานต์ครับ เจ้าคงคิดว่าหน้าตาสวดทรงเจ้า